พุทธบูชา ผู้คนไหลมา ณ ชาลิติง ธรรมบูชา ข้าวของไหลมา ณ ชาลิติง สังฆบูชา เงินทองไหลมา ณ ชาลิติง พระอรหันต์ สีวลี มหาลาภา bhavantu me. พุทธสังมิ พุทธสังมิ พุทธสังมิ